హాయ్ అండి, నేను ఒక స్టాఫ్ నర్స్ని. రైనీ సీజన్ కదా, అందరి ఇళ్లలో అందరికీ దగ్గు జలుబు ఉంటాయి, కామన్గా ఫీవర్లు కూడా ఉంటాయి. నాకు కూడా ఉంది ప్రజెంట్. అందుకే నేను చెప్తున్నాను, ఎక్కువ శాతం ట్యాబ్లెట్స్ మీద ఆధారపడకండి. ప్రతి చిన్నదానికి ట్యాబ్లెట్స్ వేసుకోవడం వల్ల ఇమ్యూనిటీ పవర్ తగ్గిద్ది. సో మీరు ఏం చేస్తారంటే ఇంట్లో హోమ్ రెమెడీస్ కూడా ఫాలో అయితే చాలా బెటర్ ఇది ఉంటుంది. నేను తులసాకులు ఉంటాయి కదా, తులసాకుల్ని కాస్త నీళ్ళల్లో వేసేసి కొంచెం సేపు మరగనిచ్చేసి ఆ నీళ్ళు తాగాను. 2 days చాలా గొంతులో నసగా ఉండడం ఇదంతా చాలా తగ్గింది ప్రాబ్లము. మా బాబుకి కూడా అలాగే పట్టించాను, చాలా తగ్గింది. చిన్నపిల్లలకి మరీ మెడిసిన్ మీద ఆధారపడకండి. ఒక 10 days జలుబు తగ్గకపోతే ఆ తర్వాత మెడిసిన్ ట్రై చేయండి, కానీ స్టార్టింగ్ నుంచే మెడిసిన్ పోసేస్తే వాళ్ళకి ఇమ్యూనిటీ పవర్ తగ్గే అవకాశం ఉంటుంది. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ.